హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ ఫ్రమ్ ఊటీ, క్వీన్ ఆఫ్ హిల్స్. ఈరోజు మనము ఊటీలో మా హోటల్లో రెయిన్ ఫారెస్ట్లో ఉన్నాము. సౌత్ ఇండియా రైడ్లో డే 4. ఈరోజు మొత్తం ఊటీ ఎక్స్ప్లోర్ చేస్తాము. ఫస్ట్ అసలు మా హోటల్ రూమ్ ఎలా ఉంది, హోటల్ రూమ్ నుంచి బాల్కనీలో ఒక వ్యూ ఉంది. సో ఆ వ్యూ ఎలా ఉందో మీకు చూపిస్తాను. సో పదండి వెళ్దాం. సో ఇది బాల్కనీ డోర్, ఇట్స్ ఓపెన్. చూసారు కదా, దిస్ ఈస్ ద వ్యూ ఫ్రమ్ మై హోటల్ రూమ్. సో ఇది హోటల్ రెయిన్ ఫారెస్ట్. వీడియో మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే పక్కా సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి, అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో వీడియోస్ షేర్ చేయండి. అండ్ మీ సౌత్ ఇండియా రైడ్ టోటల్గా చేస్తున్నాము. సో సౌత్ ఇండియా రైడ్ వీడియోస్ అన్ని కింద ఆ డిస్క్రిప్షన్లో ఇస్తాను. రైడ్ ఆన్ హోండా షైన్, షేర్ విత్ యువర్ ఫ్రెండ్స్. నేను చేసే ప్రతి వీడియో అప్డేట్ మీకు తెలియాలంటే నన్ను ఫేస్బుక్, ఇన్స్టాగ్రామ్ అండ్ ట్విట్టర్లో ఫాలో అవ్వండి. చాలా బాగుంది హోటల్ రూమ్. ముందుకెళ్ళి సో మా బైక్స్ ఎక్కడ పెట్టాను అవన్నీ చూపిస్తాను. ఇది వాష్రూమ్, బాగుంది చాలా. సో చాలా నీట్గా పెట్టారు. హాయ్. నెక్స్ట్ ఇక్కడ మనకు కబోర్డ్స్ ఇచ్చారు లగేజ్ పెట్టుకోవడానికి. ఇక్కడ కూడా ఇచ్చారు. సో లగేజ్ అయితే ఎక్కడ పడితే అక్కడ కొంచెం అలా పడేసాము, ఏమనుకోకండి. టోటల్ అన్ని లగేజ్ పెట్టేసాము. ఇది బెడ్, సూరజ్ డైరెక్ట్ ట్రాన్స్ఫర్ చేసుకుంటున్నాడు. నెక్స్ట్ డోర్ తీస్తే ఇది కారిడార్. సో ఇక్కడ కూడా మనకు ఒక విండో ఉంది. ఈ విండో నుంచి డోర్ ఓపెన్ చేసి చూస్తే మీకు ఇంకో వ్యూ ఉంది చూడండి. సో డిఫరెంట్ కైండ్ ఆఫ్, ఇక్కడ టోటల్ షెడ్స్ లాగా వేసి పెట్టారు. ఓ ఇదన్నమాట వ్యూ. హోటల్ రిసెప్షన్. సో పైకి వెళ్ళడానికి స్టెప్స్ ఉన్నాయి పైన ఫ్లోర్స్లో. నెక్స్ట్ ఇది హోటల్ రిసెప్షన్. హాయ్ సార్. సో నెక్స్ట్ హోటల్ ఫ్రంట్ సైడ్ చూపిస్తాను మీకు. ఇక్కడ లాక్ వేసింది, టోటల్ అన్ని లాక్స్ పెట్టారు ఎందుకంటే బయట మొత్తం కొంచెం కోల్డ్ ఉంది కదా. బైక్స్ ఇక్కడ పార్క్ చేసాము. మనకి ఇక్కడ ప్రాపర్ పార్కింగ్ ప్లేస్ ఉంటుంది బైక్స్కి. నెక్స్ట్ ఇదంతా వ్యూ అవుట్ సైడ్ ఆ డౌన్ నుంచి. సో ఆ డౌన్ నుంచి ఇలా అప్ ఎక్కాలి. నార్మల్గా మనలిలో కూడా ఇలానే ఉంటుంది. టోటల్ హిల్స్ కదా ఈ ఏరియా అంతా. సో ఇది హోటల్ రూమ్. సో బ్యాక్ సైడ్ చూడండి, ఇట్లా స్టెప్ బై స్టెప్ అంతా ఇట్లా ఫ్లోర్స్ లాగా ఉంటుంది కదా, అలా ఫార్మింగ్ చేస్తున్నారు ఇక్కడ. లెట్స్ స్టార్ట్ ద ఊటీ ఎక్స్ప్లోరింగ్. వెళ్ళెడుతున్నాము. కొంచెం బాటంలో ఆయిల్ అనిపించింది, మొత్తం క్లీన్ చేద్దాం. దాన్ని బట్టి మనం ఆయిల్ ఏమైనా తక్కువ ఉంటే పోద్దామని చెప్పి చెక్ చేశాను. ఇప్పుడే మొత్తం క్లీన్ చేశాను. క్లీన్ ఉంటే మనకు ఇప్పుడు అర్థమవుతుంది బండిలో ఏమైనా లీకేజ్ అయితే దాన్ని బట్టి ఏమైనా ఆయిల్ తాగితే మనం పోసుకోవచ్చు. ఫస్ట్ ఇక్కడ ఎక్కడైనా బ్రేక్ఫాస్ట్ చేస్తాము. సో ఈరోజు మొత్తం కూల్గా తిరగాలని ఫిక్స్ అయ్యాము. దొడబెట్ట పీక్కి వెళ్తున్నాము. ఆన్ ద వేలో ఉన్నాము. ఇక్కడ నుంచి మనకు 6.8 కిలోమీటర్. ఆపోజిట్లో చూడండి, అసలు సూపర్ ఉంది వ్యూ అంతా. ఇక్కడ నుంచి మనం కోయంబత్తూర్ కూడా వెళ్తాము. వావ్, నైట్ అసలు ఏం కనిపించలేదు. రోడ్ మీద డ్రైవ్ చేయడమే చాలా ఇబ్బంది అయిపోయింది నాకు చోటయారితోనే. సో ఇప్పుడైతే మంచి ప్రాపర్ ఎక్స్పీరియన్స్ చేద్దాం. ఇవన్నీ టీ లేక్స్ అనుకుంటా. సూపర్ యార్, చాలా బాగుంది వ్యూ ఇక్కడ. ఈ వేనే మనకి ఎక్స్పీరియన్స్ అన్నట్టు. సో వెళ్ళే వే అంతా ఇలా తేయాకు తోటలు, టీ తోటలు, సో రబ్బర్ తోటలు అలా ఎక్కువగా ఉంటాయి అన్నట్టు ఈ వేలో. అక్కడక్కడ కొంచెం ట్రాఫిక్ జామ్ అవుతుంది ఊటీలో కూడా, ఎందుకంటే ఇవన్నీ కొంచెం ఘాట్ రోడ్స్ కదా. ఇదేనా సడన్గా అడ్డు వచ్చింది అనుకోండి అంతే. ఇక ఇక్కడ బోర్డ్స్ ఎలా పెట్టారంటే ఈ హెయిర్ పిన్ బెండ్స్లో కానీ లేకపోతే లైక్ కర్వ్స్లో కానీ అసలు ఓవర్టేక్ చేయొద్దు. ఓవర్టేక్ చేస్తే ఏమవుతుందంటే ఆపోజిట్ వెహికల్ టచ్ కావడం కానీ, లేకపోతే టర్నింగ్స్లో లాంగ్ టర్నింగ్స్ ఎక్కువ ఉంటాయి కదా. సో సడన్గా టర్నింగ్ తిప్పేస్తే యాక్సిడెంట్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి.
టోటల్ మళ్ళీ లేకపోతే మళ్ళీ చుట్టుపక్కల టోటల్ వ్యాలీ ఉంటుంది. బ్యాలెన్స్ అవుట్ అయిందంటే వ్యాలీలో పడిపోయే ఛాన్సెస్ ఉంటాయి. కాబట్టి మ్యాక్సిమం ఎంత స్లో లిమిట్స్ కుడితే అంత స్లో లిమిట్లో కేర్ఫుల్గా రైడ్ చేయాలి. ఇక్కడ టీ కాఫీ ట్రై చేస్తాము. సో ఎందుకంటే మనకి ఇక్కడ టీ కాఫీ తోటలో డైరెక్ట్ ఉంటాయి కదా, స్ట్రాంగ్ టీ ఏమైనా దొరుకుతామో చూద్దాం. టీలో ఫ్యూయల్ స్టేషన్కి వచ్చాం. ఈరోజు ఎంత పడుతుందో చూడాలి. 442.45 for 5 liters. సో ఉదగమండలం మున్సిపాలిటీ వెల్కమ్స్ యూ. మైసూర్, పయాక్రా, బొటానికల్ గార్డెన్, దొడబెట్ట, రోజ్ గార్డెన్, బోట్ హౌస్. సో సేమ్ నాకు ఇక్కడ ట్రీస్ అవన్నీ చూస్తుంటే లైక్ మనాలిలో చూసినట్టు అనిపిస్తుంది. ఒక స్నో తప్ప మిగతా అంతా సేమ్. ఇక్కడ గ్రీనరీ కానీ హైట్స్ కానీ మన టోటల్ వే కానీ ఎవ్రీథింగ్ కంపేర్ టు మనాలి. సో మీరు మనాలి వెళ్ళినా ఊటీ వెళ్ళినా పెద్ద డిఫరెన్స్ ఏం కనిపించదు. కాకపోతే అక్కడ స్నో పడుతుంది, ఇక్కడ స్నో పడదు. కాకపోతే సేమ్ ఇక్కడ కూడా కూల్ వెదర్ ఉంటుంది ఎప్పుడు. సో ఇప్పుడు వెళ్ళే వే చూస్తున్నారు కదా, టోటల్ హైట్స్ ఉన్నాయి. నిన్న అయితే అసలు ఇంకా పీక్స్ ఉండే. టోటల్ ఎయిర్ పిన్ డ్రాప్స్ దగ్గర ఒక 100 వచ్చినాయి అనుకుంటా నా కౌంట్లెస్. మస్తు స్ట్రగుల్ అంటే ఈ హైట్కి డబల్ ఉంటుంది ఆ హెయిర్ పిన్ బెండ్. జస్ట్ నార్మల్ బెండ్ కదా, ఆ హెయిర్ పిన్ బెండ్ అయితే ఘోరంగా ఉంటుంది. ఇప్పుడే ఈ రోడ్స్లో బాగా అలవాటైంది. శ్రీశైలం అయితే చాలా ఈజీగా ట్యాకిల్ చేశాను నేను. సో ఇక్కడ కొంచెం కష్టమైపోయింది హెయిర్ పిన్ బెండ్స్ వల్ల. లేదంటే శ్రీశైలంలో చాలా ఈజీగా వెళ్ళిపోయాను. నా గండికోట రైడ్ వెళ్ళినప్పుడు శ్రీశైలం కవర్ చేసాం కదా, అప్పుడు చాలా ఈజీ ఉంటుంది మనకు శ్రీశైలం ఘాట్స్ అయితే. అసలు స్ట్రగులే ఉండదు. రోడ్స్ కొంచెం హైట్ లేకుండా ప్రాపర్గా బిల్డ్ చేశారు. ఇక్కడ ప్లానింగ్ సరిగా లేదనుకుంటా, మేబీ చేయడానికి ప్రాబ్లం అయిందో తెలీదు. ఊటీకి వచ్చేటప్పుడు మాత్రం హైట్స్లో చాలా డిఫరెన్స్ ఉంటుంది. టోటల్ హెవీ హెయిర్ పిన్ బెండ్స్ ఉంటాయి. వే అంతా ఫుల్ ఆఫ్ గ్రీనరీతో నిండిపోయింది. నైట్ అయితే అసలు ఏం కనిపించలేదు, డార్క్, టోటల్ డార్క్. సో మన మైసూర్ టు ఊటీ వీడియో చూస్తే మీకు అర్థమవుతుంది అసలు ఏ రేంజ్లో డార్క్ ఉందో. మేము ఎంత డార్క్ ఫారెస్ట్లో వచ్చినామో వే అసలు కనిపించలేదు నిన్న, అసలు అలా ఉండే. టోటల్ చూడండి అసలు భలే ఉంది టీ తోటల్. డార్క్ అయింది ఇక్కడ కొంచెం. టోటల్ బిగ్గా ఉన్నాయి ట్రీస్. అండ్ సైడ్కి చూడండి మొత్తం పాకురు వచ్చి ఇట్లా అంతా ఉంది చెట్లకి కింద మొత్తం అంతా. ఫైనల్లీ వేర్ దొడబెట్ట పీక్, దొడబెట్ట. సో ఎంట్రీ ఉందనుకుంటా ఇక్కడ. నో స్మోకింగ్, నో ప్లాస్టిక్స్. ఎంత 20. టైం రా పెడతాను, ఎంజాయ్ చేయండి. చూడండి టోటల్గా నా చుట్టుపక్కల చూడండి అసలు ఎంత హైట్లో ఉన్నాయి ట్రీస్ అన్నీ. 500 మీటర్స్లో దొడబెట్ట పీక్. సో 500 మీటర్స్ కాదు, ఇదే హైట్లో దొడబెట్ట పీక్. अरे पेट्रोल काटतो. వెయిట్ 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 ఏం కాదు నో టెన్షన్. ఓకే చలో వదిలే, నువ్వు వదిలే నేను చెప్తాను. నువ్వు దూరం జరుగు, ఒక్క నిమిషం నేను బండి తీసా ఫస్ట్. తీస్తా జరుగు, పట్టుకుంటా. ఇటు లెఫ్ట్ పోని లెఫ్ట్. వెయిట్ స్టాండ్ అయ్యి చౌకి దేనికి ఏరు ఎందుకు పాము అవుతుంది ఇప్పుడు? ఏం కాదు, ఆగు. చాలే స్టార్ట్ అయింది, చాలు కదా.
పెట్రోల్ ఏమైందంటే కింద పడ్డప్పుడు ఓవర్ఫ్లో అవుతుంది అమ్మ. అదే ఓవర్ఫ్లో అయింది కాబట్టి అదే దేనికి ఏం టచ్ కాలే, టాప్ బాక్స్ అసలు ఏం టచ్ కాలే, ఎవ్రీథింగ్ ఫైన్. ఇక్కడ కొంచెం రాసుకుంది, సో ఇటు సైడ్ కూడా కొంచెం రాసుకుంది, ఎవ్రీథింగ్ ఫైన్. బండి అయితే స్టార్ట్ అయిపోయింది ఫైనల్గా. సో ఓవర్ఫ్లో అయ్యి ఆగిపోయింది సడన్గా పడగానే, ఇట్లా బెండ్ అయింది. నేను సడన్గా నిలబడి చూస్తున్నా వ్యూ పాయింట్ ఇదేనా అని, అది బెండ్ అయి పడిపోయింది. అక్కడ పార్క్ చేద్దామా బ్రో? ఫైనలీ వీఆర్ ఎట్ దొడబెట్ట పీక్, తమిళనాడు ఫారెస్ట్ డిపార్ట్మెంట్. ఇది దొడబెట్ట వెల్కమ్స్ యూ. సో లోపలికి వెళ్దాం. వచ్చేసాము, ఇదే మన దొడబెట్ట హైయెస్ట్ పీక్. సో పైకి వెళ్తే మనకు అక్కడి నుంచి పీక్ వ్యూ కనిపిస్తుంది. సో టెలిస్కోప్ వ్యూస్ కోసం సో మనం పైకి వెళ్ళాలి, పైకి వెళ్దాం. సో ఇది డౌన్ వ్యూ, ఇక్కడి నుంచి నార్మల్గా వ్యూ చూపిస్తాను మీకు ఎలా ఉంటుందో. ఇంతకుముందు ఒక సైడ్ చూసాము, ఇది ఇంకో సైడ్. ఇక్కడ నుంచి టోటల్ ఊటీ టౌన్ వ్యూ మనకు కనిపిస్తుంది. టెలిస్కోపిక్ వ్యూ ఉంది. సో పైకి వెళ్తున్నాము, ఇక్కడ నుంచి ఒకసారి వ్యూ చూద్దాం ఎలా ఉందో. టెలిస్కోప్ మాత్రం ఇక్కడ క్లోజ్ చేసి ఉంది. సో ఇక్కడ నుంచి వ్యూ ఎలా ఉందో చూడండి. ఇక్కడ నుంచి టీ పార్క్ వెళ్తున్నాం. 3.8 కిలోమీటర్స్ అని ఉంది. మంచిగా డౌన్లో వెళ్తుంటే సూపర్ ఉంటుంది. ఇట్లా ఆ పక్కన ఉన్నవన్నీ టీ ప్లాంట్స్. 30 రూపీస్ ఫర్ ఎంట్రీ. బైక్ ఓకే. ఇక్కడ ఉన్నవన్నీ టీ ప్లానెట్స్ అన్నట్టు. సో ఇది టీ ప్లానెట్, ఇది టీ ప్లానెట్. సో ఎవ్రీథింగ్ అన్నీ మొత్తం టీ ప్లానెట్సే ఉన్నాయి. సో ఒకసారి కిందికి వెళ్ళి అవి అసలు ఎక్కడెక్కడ సీట్స్ ఎలా ఉన్నాయో మనం అవన్నీ ఒకసారి చెక్ చేసి చూద్దాము. సో ఎలా ఉంటుందో చూద్దాం మొత్తం ఎక్స్పీరియన్స్. అంటే ఇంతవరకు నేను ఎప్పుడూ చూడలేదు లైఫ్లో, ఫస్ట్ టైం ఒక టీ ప్లాంట్ దగ్గరికి వస్తున్నాను. అరకు వెళ్ళినప్పుడు దూరం నుంచి చూసాను తప్ప దగ్గరికి వెళ్ళి టచ్ చేసి చూడలేదు. సో ఈసారి ఆ టచ్ ఫీల్ ఎక్స్పీరియన్స్ కూడా చూద్దాం. అసలు ఆ ట్రీ ఎలా ఉంటుంది, అవన్నీ ఎలా ఉంటాయి ఒకసారి చూద్దాం మనం. సో ఇవన్నీ టీ ప్లానెట్ కదా. సో ఐ థింక్ ఈ ఆకులే తీసుకొని వీళ్ళు చేస్తారా లేకపోతే వీటికి సీడ్స్ వస్తాయా నాకు ఎగ్జాక్ట్గా ఐడియా లేదు. ఇక్కడ ఎవరైనా ఉంటే వాళ్ళని అడిగి తెలుసుకుందాం. ग्रीन टी? हाँ ग्रीन टी इधर मिशन है ग्रीन टी. ओके ग्रीन टी बनता है इससे? हाँ ऐसा ग्रीन टी ये पत्थर उठाना. ओके नॉर्मल टी क्या है इसमें? नॉर्मल टी बोला तो फैक्ट्री के चले जाते हैं. तो ग्रीन टी पूरा उठाए तो ये सब ऐसा उठाए तो नॉर्मल टी. नॉर्मल टी उठाना कट नहीं हाथ में उठाना. ओके हाथ में उठाना. धूप है ना जास्ती, बारिश रही तो अच्छा रहता है. ओके धूप है ना उसलिए थोड़ा कम होता. ओके ओके టోటల్ నా బ్యాక్ సైడ్ చూడండి, మొత్తం అక్కడ కింద వరకు సో మనకు కనిపిస్తుంది కదా. సో ఆ కింద వరకు ఈ ప్లాంట్స్ ఏనంట. కాఫీ షాప్ దగ్గర ఉన్నాం. మన కాఫీ ప్లాంట్స్ ఉన్నాయి కదా, డైరెక్ట్ ఇక్కడ ఉన్న లీవ్స్తోనే సో ఇక్కడ కాఫీ పౌడర్ అవన్నీ మేక్ చేశారంట. సో నేను ఒక బ్లాక్ కాఫీ ఆర్డర్ ఇచ్చాను. సో అది తాగి టేస్ట్ చేసి చూద్దాం. అండ్ దాంతోపాటు ఇక్కడ నాకు నచ్చిన కాఫీ పౌడర్ కానీ లేకపోతే టీ పౌడర్ కానీ, అండ్ దాంతోపాటు డబుల్ స్ట్రాంగ్ టీ పౌడర్స్ కూడా ఉన్నాయి. సో అందులో ఏదో ఒకటి నాకు నచ్చింది సెలెక్ట్ చేసుకొని పర్చేస్ చేద్దాం. ఫస్ట్ బ్లాక్ కాఫీ ఆర్డర్ చేశాను. మన బ్లాక్ కాఫీ వచ్చేసింది. ఒకసారి టేస్ట్ చేసి చూద్దాం ఎలా ఉంటుందో. టోటల్ ప్యూర్ ఆర్థోడాక్స్ టీ అంట ఇది.
బాగుంది. ఓకే సో ఇప్పుడు 130 for 250 grams. Tea powder half kg 165. This one double strong tea. Double strong tea, okay. 250 for kg. Okay, black tea, that's a strong one, right? Black tea orthodox leaf. That one 250 gram 100 rupees. 50 grams 100. Okay, thank you. నేను 3 ప్యాక్స్ తీసుకున్నా. సో నేను ఎక్కువ కాఫీ తీసుకుంటా అని చెప్పి కాఫీ తీసుకున్నా. ఇంట్లో వాళ్ళ కోసం మన రెగ్యులర్ ఆర్థోడాక్స్ టీ తీసుకున్నా. దాంతోపాటు ఇక్కడ ఒక ఆర్థోడాక్స్ స్పెసిఫిక్గా ఆర్థోడాక్స్ మేడ్ లైక్ గ్రీన్ టీ లాగా మనకు ఆర్థోడాక్స్ టీ సపరేట్గా ఉంది. సేమ్ అది గ్రీన్ టీ లాగానే టేస్ట్ ఉంది. కాకపోతే తనని ఇన్ఫర్మేషన్ అడిగితే తను ఏం చెప్పారంటే నార్మల్గా గ్రీన్ టీ అనేది 1000 డిగ్రీ సెంటిగ్రేడ్ దగ్గర సంథింగ్ ఏదో చేస్తారంట. సో ఇది ఓన్లీ 200 డిగ్రీ సెంటిగ్రేడ్ దగ్గర చేస్తారంట. బట్ ఇది ఓన్లీ 30 సెకండ్స్లో మనం వాటర్ పోసి హాట్ వాటర్ పోసి హీట్ చేస్తే రెడీ అయిపోతుంది. దాంట్లో ఇంకా లెమన్ వేసుకుంటే సూపర్ ఉంటుందని చెప్తున్నారు. నేను టేస్ట్ చేసి ఆ ఆర్థోడాక్స్ టీ కూడా తీసుకున్నాను. సో మీరు కూడా మన ఊటీలో టీ పార్క్ దగ్గరకు వస్తే ఇవి ట్రై చేయండి, చాలా బాగున్నాయి. అండ్ టోటల్ ఇది తమిళనాడు గవర్నమెంట్ అండర్లో ఉంది. బెస్ట్ క్వాలిటీ దొరుకుతుంది. మన టీ పార్క్లోనే ఇంకో పార్ట్ అది. ఒకసారి చూడండి, టీ తోట అక్కడ ఉంది కదా, పైన చూడండి అసలు మొత్తం ఫాగ్ ఫామ్ అయిపోతుంది. అరౌండ్ మనకి ఇప్పుడు టైము 5:30 అవుతుంది. 5:30కే చూడండి మొత్తం ఫాగ్ ఫామ్ అయింది. అక్కడ అన్నీ ఫిల్ అయిపోయాయి. ఇటు కొంచెం నార్మల్గా ఉంది, అటు కూడా అంతే. సో ఇటు మొత్తం ఫాగ్ ఫామ్ అయిపోయింది. సో కిందికి వెళ్ళేలోపు మొత్తం ఇంకా ఫాగ్ ఫామ్ అవుతుంది అనుకుంటా. ఫాస్ట్గా వెళ్ళిపోతాం. ఇంకా ఇక్కడ ఊటీలో మనకు చాక్లెట్ ఫ్యాక్టరీ ఉంది. సో న్యాచురల్ చాక్లెట్ ఫ్యాక్టరీ. సో ఇక్కడే మేడ్ అవుతాయి చాక్లెట్స్ అన్నీ. డైరెక్ట్గా చాక్లెట్ ఫ్యాక్టరీ దగ్గరికి వెళ్తాం. మొత్తం ఫాగీ అయిపోయింది, చలి పెరిగింది, కూల్ ఉంది వెదర్ అంతా. చాక్లెట్స్ ట్రై చేద్దాం లోపలికి వెళ్ళి. ఇవన్నీ లోకల్ మేడ్ హోమ్ మేడ్ చాక్లెట్. ఓకే, 100 grams. ఇవి 3 తీసుకున్నాను. ఊరి అనే సపరేట్ షాపింగ్ మాల్ ఉంది. వీళ్ళు ట్రై చేయమంటున్నారు. ట్రైబల్ పీపుల్ చేసిన ఐడియల్స్ అవన్నీ ఉన్నాయి. సో ఏదైనా నచ్చితే తీసుకుంటాను. ఇప్పుడు అన్నీ చాలా కాస్ట్లీ ఉన్నాయి. ప్యూర్ వుడ్ అంటున్నారు, బట్ 750 చాలా కాస్ట్లీ ఉంది. 750. ఓ మై గాడ్. ఏది టచ్ చేసినా అసలు హండ్రెడ్సే. 950. ఇక్కడ ట్రిప్కి చాలా బడ్జెట్ కావాలి. సో ఇది మన ఊటీలో షాపింగ్. చాక్లెట్ ఫ్యాక్టరీ పక్కనే ఉంది. సో ఎవరైనా విజిట్ చేయాలంటే విజిట్ చేయండి. టోటల్ ట్రైబల్ పీపుల్ మేడ్ నీలగిరి కౌవరి. ఇది టోటల్ గవర్నమెంట్ అండర్ ఉంటుందంట. సో ఊటీ మాత్రం ఫుల్ క్రౌడెడ్ ఉంది. చూడండి అసలు ఎక్కడ ఏ గ్యాప్ లేకుండా టూరిస్టులు అయితే ఘోరంగా విజిట్ చేసారు ఊటీని. సో మార్నింగ్ ఇక్కడే మేము పెట్రోల్ ఫ్యూయల్ చేయించుకుంది. సో ఇక్కడ నుంచి కొంచెం ముందుకు వెళ్తే లెఫ్ట్ సైడ్ గల్లీలో మా హోటల్. చాక్లెట్ ఫ్యాక్టరీ నుంచి డైరెక్ట్గా రూమ్కి వచ్చి లగేజ్ అంతా పడేసి ఫుడ్ తెచ్చుకోవడానికి వెళ్ళాం. నడుచుకుంటూ వెళ్ళాం. తిరిగినాం. ఎక్కడ సరిగా రెస్టారెంట్ దొరకలే. ఒక 2 kilometers నడిచినాక ఒక దగ్గర ఫుడ్ కోర్ట్ దొరికింది మాకు. సో కొంచెం దూరం వెళ్ళినా కూడా మనకు అరిటాకులో మంచి ఫుడ్ అయితే దొరికింది. ఇది చికెన్ ఫ్రైడ్ రైస్ మాకు 90 rupees పడింది. టోటల్గా అరిటాకులో పెట్టించి నీట్గా అప్పటికప్పుడు ఫ్రెష్గా రెడీ చేసి ఇచ్చారు. ఎందుకు పార్సల్ తెచ్చుకుంటున్నామంటే బయట మీకు ఆల్రెడీ తెలిసిన విషయమే కోవిడ్. సో బయట కూర్చొని అవన్నీ శానిటైజర్లు అవన్నీ రాసుకొని వాళ్ళ దగ్గర ఎందుకు రిస్క్ తీసుకోవడం చెప్పి ఎవ్రీడే మేము వెళ్ళి పార్సల్ తెచ్చుకొని రూమ్లో కూర్చొని బిందాస్గా తింటున్నాము. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యు అగైన్ ఇన్ మై నెక్స్ట్ వ్లాగ్.